오, 봐봐. 하이하루. 아니야. 하이하루잖아. 하이하루. 그러면 어떻게 해야 돼? 두 개를 더하겠지. 더한다. 하이하루를 더하면 어떻게 돼? 하이하루지. 그러면 하루가 이렇게 하루가 둘 있어. 하루가 둘 있어. 그러면 얼굴이 이렇게 두 개. 얼굴이 두 개. 자, 근데 손동작을 봐봐. 하이하루잖아. 하이하루잖아. 하루야. 하이하루잖아. 그러면 얘는 내리고 있잖아. 하루야. 얘는 지금 내려갔고 얘도 내려갔고 올라갔네. 더했어. 어떻게 해야 돼? 하루? 어떻게 해야 돼? 그러면 올라간 건 내려갔고 내려간 건 올라갔네. 그러면 이렇게 돼. 그치? 이게 바로 서로가 상쇄된 거야. 1단 2. 그래서 이렇게 그려주면 돼. 이 바로 2. 느낌이 오지?